많이 다녔다 보니까 어머 이 너무 괜찮다. 이게 얼마나 지금 공기 좋은 곳이에요 사실은. 네네네. 이게 오히려 대도시에 있는 사람들이 네. 아마 오는 거는. 오 맞아요. 저희는 뭐 거의 지인 위주로 처음에 오긴 했지만은 거의 근교에 있는 사람들보다 서울 쪽에서 되게 또 이제 직장 사람들하고 그러니까 세 동을 세 집이 맞춰서 오면 저녁 시간 오후부터는 오로지 이 넓은 공간에 자기들밖에 없잖아요. 그러니까 그거를 너무 좋아하더라고요. 지금도 저기 보면은 철쭉 펴 있잖아요. 네네네. 근데 철쭉 같은 경우에도 아이들하고 거기 벌을 불러드리는 표시인 허니가이드 이런 것도 보면서 얘기하고 그걸 목걸이 만들어가지고 아이들하고 이렇게 붙이면서 그러면 딱 이 계절에 여기서 볼 수 있는 것들을 이제 기억할 수 있고 그 안에 어떤 문화를 만들고 싶어가지고 만든 것도 있고 저희 아이가 책을 너무 좋아해가지고 아이들 서적은 별로 없는 것 같던데. 1층이 밑에 일찍? 보면 아이들 그림책하고 이제 좀 있고 그 다음에 생태